నమస్తే అందరూ ఇట్లున్నారు మంచిగున్నారా గియాల మళ్ళీ మంచి ముచ్చటతో ముందుకు వచ్చినోళ్ళ ఇంత గదేం ముచ్చట అనుకుంటున్నారా చెప్తా వినోర్రి కొందరికి ముక్కలేందే ముద్ద దిగదు ప్రతిరోజు కాదు ప్రతి పూట చికెన్ తినేటోళ్ళు ఉంటారు ఇక పట్నంలో ఉండేటోళ్ళు అయితే కనీసం వారానికి ఒక్కసారన్నా చికెన్ బిర్యానీ రుచి చూడకుంటూ ఉండలేరు రోజు తినేటోళ్ళు కూడా ఉంటారు చికెన్ లెగ్ పీస్ ఇష్టపడేటోళ్ళు కొందరైతే మెత్తని చెస్ట్ పీస్ని ఇష్టంగా తినేటోళ్ళు ఇంకొందరు ఉంటారు ఇంకొందరు అయితే వింగ్స్ లివరు ఇట్లా తీర్తి రుచులు ఇష్టపడతారు ఇట్లా చికెన్ బిర్యానీనో లేక చికెన్ కర్రీనో లేదంటే కబాబో అస్మోంటి స్పెషల్ వంటల్లో ఏదో ఒక రూపంలో ముక్క నోట్లో పడాల్సిందే అనేటోళ్ళు చాలా మంది ఉంటారు అయితే ఇప్పుడు చికెన్ కర్రీస్ కాదుల్లో చికెన్ వర్రీసే ఇప్పుడు ట్రెండీ టాపిక్ అవుతుంది చికెన్ తింటే గంతేనా గుడ్డు కూడా వెరీ బ్యాడా అనే భయాలే ఎటు చూసినా కానొత్తాయి కోళ్ళే కదా అని తేలిగ్గా తీసుకుంటే తీసుకోకుర్రి ప్రజా ఆరోగ్యాలకు ప్రమాదాలు వంచి ఉంటాయి బర్డ్ ఫ్లూ ఎంత లోతులకెళ్ళి గెలికిత్తాందంటే లక్షలాది కోళ్ళు మృత్యువాత పడి పౌల్ట్రీ రంగం కుదిలైపోయి బ్రాండెడ్ చికెన్ కంపెనీల్లోనూ వందలాది అవుట్లెట్లు మూసుకపోయి అంతలా అంత పెద్ద కేఎఫ్సి వాళ్ళే చికెన్ రేట్ కార్డుని మార్చుకునేటంతలా చివరకు పెళ్లిళ్ళ డిన్నర్లో మెనూల్లో సడన్ గా కనిపించకపోయే అంతలా తెలుగు రాష్ట్రాల బార్డర్లో టెన్షన్లు గుట్టించే అంతలా అమెరికా హెల్త్ ఎమర్జెన్సీ విధించే అంతలా వరల్డ్ హెల్త్ ఆర్గనైజేషనే చేతులెత్తేసే అంత సీరియస్ గా మారబోతుందట నుల్లాయిగా సిచ్యువేషను తెలుగు రాష్ట్రాల్లో ఇప్పుడు బర్డ్ ఫ్లూ భయాందోళన కలిగిస్తుంది పెద్ద ఎత్తున కోళ్ళు మృత్యువాత పడడంతో తెలంగాణ ప్రభుత్వం జాగ్రత్త పడుతుందటుల్లా ముఖ్యంగా ఏపీలో వేలాది కోళ్ళు మృతి చెందినాయట కోళ్లకు వైరస్ సోకుతుండడంతో జనాలు చికెన్ తినేందుకు భయపడతారట దీంతో చికెన్ ధరలు కూడా భారీగానే తగ్గిపోతాయి అంటాళ్ళుల్లా ఈ బర్డ్ ఫ్లూ భయంతో తెలంగాణ ప్రభుత్వం అప్రమత్తం అవుతుంది ఇక నాకు తెలిసిన ముచ్చటైతే మీకు చెప్పినుల్లా ఇక మీరుండే జాగ్రత్తలో మీరు ఉండుల్లి ఇక ఈ చికెన్ ముచ్చట్లు బర్డ్ ఫ్లూ ముచ్చట్లు అయితే సోషల్ మీడియాలో గిర్ర తిరుగుతాయి ఇది ఎంతవరకు నిజమో అబద్ధమో అయితే తెలుస్తలేదు ఇక మరి మీకు తెలిసిన ముచ్చటైతే నాకు కామెంట్లో పెట్టుల్లి మీకు కనుక వీడియో నచ్చినట్లయితే శ్రీజక్క ఛానల్ సబ్స్క్రైబ్ చేసి గంట సింబల్ నొక్కుల్లి ఇక ఉంటాం మళ్ళా.